రీచ్ అయినా బీచ్ దగ్గరికి. ఓరి అమ్మ, లాస్ట్ 1 కిలోమీటర్ నుంచి ఇట్లనే ఉంది. ఇగో కచ్చా రోడ్ బీచ్. ఓ మై గాడ్, అరే వాటర్ అయితే క్రిస్టల్ క్లియర్. అగో క్రిస్టల్ క్లియర్ గైజ్ వాటర్ అయితే. బా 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 సూపర్ సూపర్ ప్లేస్ ఇది. ఏమంటారు, ప్యాంగాంగ్ లేక్లో వాటర్ ఎంత క్లియర్గా ఉంటే అంత క్లియర్గా ఉన్నాయి. చలో కిందికి పోతా. సో గైస్, ఫైనలీ క్యాబో ది రామా బీచ్కి వచ్చేసాను. ఎంత బాగుందంటే వాటర్, వా క్రిస్టల్ క్లియర్, అసలు చాలా బాగుంది. ఇగో కెమెరాలో కనిపిస్తలేదు అది తెలియదు కానీ, ఇగో చాలా చాలా బాగుంది. సూపర్.